చనిపోయిన మనిషి తాలూకా డెడ్ బాడీ నుండి మనకి కొన్ని సౌండ్స్ వినిపిస్తూ ఉంటాయి. మనిషిలో ప్రాణం లేకపోయినప్పటికీ ఆ డెడ్ బాడీ పక్కన ఉన్న వాళ్ళకి ఆ సౌండ్స్ వల్ల కొద్దిగా భయం కలుగుతుంది. అసలు చనిపోయిన డెడ్ బాడీస్ నుండి కొన్ని స్కేరీ సౌండ్స్ ఎందుకు వినిపిస్తూ ఉంటాయి? మనిషి చనిపోయిన తర్వాత ఆ డెడ్ బాడీ లోపల నుండి కొన్ని గ్యాసెస్ అనేవి నోస్ అండ్ థ్రోట్ ద్వారా బయటికి రిలీజ్ అవుతాయి. దీనివల్ల ఆ గ్యాసెస్ అనేవి ఆ డెడ్ బాడీ నోస్ అండ్ థ్రోట్ నుండి బయటికి వస్తూ ఒక విజిల్ లాంటి సౌండ్ ఆర్ ములుగుతున్న సౌండ్ అనేది డెడ్ బాడీస్ నుండి వస్తుంది.